아, 배고파. 뭐 먹을거리 없을까? 아하! 맛있고 몸에 좋은 두둥지 먹어보자! 가만히 손질 끓이네! 지글지글 끓는 소리 보글보글 읽는 소리 언제쯤에 익으려나 기다리다가 고소하게 퍼지는 누룽지 냄새 가위바 밑에 숨어있는 보인 노래 바삭바삭 누룽지 엄마 한입 나도 한입 맛있게 먹어보자 지글지글 끓는 소리 지글지글 보글보글 읽는 소리 보글보글 언제쯤에 익으려나 다 익으려나 기다리다가 기다리다가 고소하게 퍼지는 누룽지 냄새 가위바 밑에 가위바 밑에 가위바 밑에 숨어있는 숨어있는 보인 노래 바삭바삭 누룽지 엄마 한입 나도 한입 맛있게 먹어보자 고소하게 잘 먹었다 고소하게 숙제까지 먹었네 잘 먹었다 아멘